హలో, గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఈరోజు మా టిఫిన్ ఏంటో చూసేయండి. మీతో షేర్ చేసుకుంటాను. నేను హెల్దీ పెసరట్టు ఏంటంటే మిక్స్ చేసేటప్పుడే నేను పచ్చిమిర్చి అల్లం అన్నీ వేసి చేసాను అనమాట. ఇప్పుడు ఏంటంటే ఓన్లీ క్యారెట్ ఆనియన్ వేసాను. మార్నింగ్ టైమ్స్ ఇలా ఇవి తింటుంటే మనకి ఎండాకాలంలో కూడా మనకి బాగుంటుంది. ఈ సమ్మర్లో మనకి దాహం వేయకుండా ఈ పెసరపప్పుతో మనం ఏమన్నా ఐటమ్స్ చేసుకుంటే మనకి చాలా బాగుంటుంది. చూసారు కదా, మీరేం టిఫిన్స్ చేసుకున్నారు? మార్నింగ్ అయిపోయింది కదా, ఇంకా టిఫిన్స్ చూసేయండి. మా పెసరట్టుతోటి మొన్న చట్నీ చేశాను కదా, ఆ చట్నీ వేసుకొని నేను వేడిగా తినేస్తాను. మీరు కూడా తినేసేయండి. పెసరట్టు అంటే ఇష్టమేనా ఎవరికన్నా? కొంతమందికి ఇష్టం ఉండదు, కానీ మనకి హెల్తీగా ఉండాలంటే మనం తినాలి పెసరట్టు. ఓకేనా? మీరు కూడా చక్కగా చేసేసుకొని మార్నింగ్ 10 అవుతుంది, తినేసేయండి టిఫిన్. బాయ్.